만 원에다가 6만 3천. 아, 저기 처음부터. 기자, 네. 그거부터. 아. 감사합니다. 근데 1인분은 작은데 큰거 갈등 거지. 요 놈이 크고 요 놈이 작고. 그러니까. 정확히 하면은 그 놈이라. 그럼 싸운다. 다시 줘야지. 무게가 똑같은 게 없어. 플러스 마이너스 하니까. 결론은 좀 더 내놓으라는 얘기다. 다음에는 더 잘 됐지. 다음이 어딨노? 그래, 맞죠? 지금 나와서도 안 하시면 안 해요? 내가 된장찌개 떡이잖아, 미리. 된장찌개 하나 먹자. 미나리 안 나는데? 괜찮은데요. 아직 급하게 드시네요. 아, 그래, 수고했어. 우리가 알러지가 있어가 미나리 지금 안 먹거든. 아, 나 같이 나오는 줄 알았어. 아니. 미나리 추가랍니다. 참 저래 계시니까 뭐 같이 이름 같다. 나쁜 이름 같다, 사장님. 나는 죄송합니다. 예, 감사합니다. 감독 같다. 앉아 따르는 거. 여러분 뭐 대충 이렇게 짜놓으면 되지. 사이즈, 원하는 사이즈. 나도 됩니다. 크게, 적게. 아, 또 적게라. 적게 하면 적게. 이 정도면 됐죠? 예. 요거는 사장님 거 크게. 남자는 크게 먹어야지. 근데 그 고기가 조금 맛있어 보이는데. 아, 살코기잖아, 그게. 살코기 무잖아. 근데 살코기 올라가면은 고기가 맛이 없어. 다시 섞여야 돼, 이런. 그래서 이제 밥 먹으러 오셔갖고 또 이게 또 여기 저거 통합끼리 뭐 찍어주고 좋네, 이모들은. 자, 우리 집의 마지막은 뭐다? 그렇죠. 자, 일라야되죠? 일라시오. 일라시고 기름 딱, 튀어주시고. 이모 맨날 있어. 아, 와, 예. 그렇지 않다니까. 전화기. 감사합니다. 에이. 자, 아직 안 찍었지? 자, 감사합니다. 꺼졌겠죠? 너무 많이 하면은 고기가 술을 먹어. 아가 정신 못 차리죠. 자, 앉으시면 됩니다. 이제. 자, 그럼. 근데 왜 박수는 안 쳐요? 네? 저기 박수를 왜 안 치노? 씻던데. 어유 이제 치네. 맛있게 익었죠? 네, 우리 이쁜 아가씨 맞습니다. 아이고, 감사합니다. 자, 먹어. 사장님은 무슨 소리 해야 돼요? 나머지는 안 입고 다니고. 아니, 그게 아니고 왔다 간 사람은 일단은 빠진다니까, 중반에. 잘 먹겠습니다.
그냥 맛있어요? 예. 아니, 그냥 맛있으면 안 되는데. 아니, 되게 맛있어요. 자, 감사합니다. 드셔도 돼. 살살 뒤집어 가시면서. 감사합니다. 즐거운 시간 되시고요. 밑에 은은한 물이 약간 남아있잖아요. 그죠? 그러니까 이제, 그래도 한 번씩 이렇게 먹으면서 뒤집어 주시면은, 그리고 저희는 이제, 가게가 특성상 워낙 조금 커서, 야채나 이런 거는 필요하시면 갖다 주시고, 냉장고도 이렇게 많이 있어요. 건물 구조가 약간 이런 구조라서 동남아 가야 되니까 저희가 여러분 안 눌렀다. 간을 한번 보시고 네. 싱거우면 조금 더 해야 되니까 간을 한번 봐보세요. 짜요? 아, 괜찮습니다. 괜찮아요? 그럼 뭐 이거 뭐 모양을 만들어줘요. 하트네, 하트. 고깃집에 저래 큰 굴뚝은 마침 옛날 그 대중탕 목욕탕 큰 그런 느낌인데. 맞아.